అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. ఏ కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే రామ రామ హరే హరే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, అందరికీ ప్రణామాలు. సో భగవద్గీతలో నిన్న 4వ అధ్యాయం దివ్య జ్ఞానం అన్నది ప్రారంభించాము. సో ఒక ఐ థింక్ 10 శ్లోకాస్ పై వరకు కవర్ చేశాము. ఇందులో మీకు గుర్తున్న విషయాలు ఏదైనా ఉంటే పెడితే ఒక ఫ్యూ మినిట్స్ అయిన తర్వాత చూద్దాము ఆన్సర్స్. సో 10th చూసేసాము, 11th అది కూడా 11th శ్లోక కూడా చూసాము. 11th శ్లోక వరకు నిన్న చూడటం జరిగింది. సో ఈరోజు సుదర్శన్ ప్రభుజీ చెప్తున్నారు, ధర్మం క్షీణించి అధర్మం పెరిగినప్పుడల్లా నేను అవతరిస్తాను. వెరీ గుడ్, కరెక్ట్ అన్న పాయింట్ ఒకటి నిన్న చూసాము. సో అసలు భగవద్గీత చరిత్ర చెప్పారు కదా, ఎలా ఈ భగవద్గీతను ముందు ఎవరు చెప్పారు ఏమిటి అన్నది ఫస్ట్ హిస్టరీ చూసాం కదా. నేను ముందు ఇది వివస్వానికి చెప్పాను, ఆ తర్వాత వివస్వాన్ మనువు ఇక్ష్వాకుకు చెప్పడం జరిగింది అని మనం ఫస్టే భగవంతుడు ఈ విషయాన్ని చెప్పారు. ఆ తర్వాత ఇది మరి ఇలా పరంపరగా వస్తూ వచ్చింది అప్పటి నుండి ఈ విద్య, ఈ మహాయోగం. అయితే మధ్యలో ఎక్కడో నష్టపోయాము, అంటే ఎక్కడో బ్రేక్ వచ్చేసరికి ఈ యోగాన్ని నష్టపోయాము. మధ్యలో ఎవరో ఎప్పుడో చెప్పడం ఆగిపోయింది, దాంతో అప్పటి నుండి ఈ యోగం పోవడం జరిగింది. సో ఎప్పుడు చెప్పారు, సూర్య భగవానుడికి చెప్పారు అన్నమాట చెప్పారు కాబట్టి అది ఎన్నాళ్ళ క్రితం అని మనకి డౌట్ వస్తే, మరి సూర్యుడు ఎప్పుడున్నాడంటే సృష్టి ఈ ఆరంభంలో ఉన్నారు. అప్పటికి 27 యుగ చక్రాలు అయిపోయాయి. ఒక యుగ చక్రం అంటే క్యాలెండర్లో 12 నెలలు ఉన్నట్లు ఉంటే ఒక సంవత్సరం అని ఎలా అంటున్నాము,
4 యుగాలు కలిపి ఒక యుగ చక్రం అంటున్నాము. సో అలాంటి యుగ చక్రాలు 27 అయిపోయాయి. మరి ఒక యుగ చక్రంలో ఈ 28వ యుగ చక్రంలో ఉన్నాము. దాంట్లో కూడా సత్య, త్రేత, ద్వాపర యుగాలు 3 అయిపోయాయి. ఇంకా కలియుగంలో ఉన్నాం కాబట్టి ఆ కలియుగంలో కూడా ఒక 5,000కు పైగా సంవత్సరాలు అయిపోయాయి. సో మొత్తం ఈ టైం అంతా కలిపితే మన టైంలో 1205 లక్షల సంవత్సరాలు అని చూసాం. ఇక్కడ మనం కొంచెం మీరు ముఖ్యంగా గుర్తుంచుకోవాల్సిన విషయం ఏమిటి అంటే కలియుగంలో 432,000 సంవత్సరాలు ఉన్నాయి. దానికన్నా ముందు ఉన్నటువంటి ద్వాపర యుగంలో దానికి డబల్ అనమాట, 8,64,000. దానికన్నా ముందున్న త్రేతాయుగంలో ఇంకొక 4,32,000 ఎక్స్ట్రా ఉన్నాయి. అంటే ద్వాపర యుగం కంటే కూడా అంటే 12,96,000 సంవత్సరాలు ఉన్నాయి. ద్వాపర యుగం కంటే ముందున్న మొట్టమొదటి సత్యయుగంలో అన్నిటికన్నా ఎక్కువ ఇంకొక 4,32,000 సంవత్సరాలు ఎక్స్ట్రా ఉన్నాయి. సో అంటే 17 లక్షల చిల్లర ఎన్నో సంవత్సరాలు ఉన్నాయి సత్యయుగం. సో అన్నిటికంటే ఎక్కువ టైము ఫస్ట్ యుగంలో ఉన్నది. రాను రాను ప్రతి యుగానికి కూడా ఒక 4,32,000 తగ్గిపోతూ వస్తే చివరికి కలియుగంలోకి వచ్చేసరికి 4,32,000 సంవత్సరాలు మాత్రమే కలియుగానికి మిగిలాయి. సో ఇలా మనం లెక్కలు వేసుకుని ఈ ఇప్పటి వరకు అయినటువంటి యుగ చక్రాలు, ప్రస్తుత యుగ చక్రంలో 3 యుగాలు, ప్రస్తుతం కలియుగంలో జరిగిపోయిన 51,000 సంవత్సరాలు, ఇవన్నీ కూడితే మనకు 1,200 చిల్లర సంవత్సరాలు వచ్చాయి. మిలియన్స్లో చూస్తే 120 మిలియన్ అని చెప్పుకున్నాం. సో అన్నాళ్ళైంది భగవద్గీతను మొట్టమొదటిసారిగా చెప్పి అని చూసాం. సో గురు పరంపర అంటే ఏమిటో కూడా చూసాము. ముఖ్యమైన గురు పరంపరలు 4 చూసాము. ఇక ఇవన్నీ చెప్పిన తర్వాత భగవంతుడు మరి నేను ధర్మం క్షీణించినప్పుడు, మరి అధర్మం పెరిగినప్పుడు నేను అవతరిస్తాను అని చెప్పారు. తర్వాత ఈ జ్ఞానం అనేది మనం అసలు ఏమిటి భగవద్గీతలో తెలుసుకునే విషయం అంటే భగవంతుడు ఆయన యొక్క విభూతులు అంటే ఆయన మహత్యాలు, వైభవాలు అని అర్థం. వాటికి సంబంధించినటువంటి జ్ఞానాన్ని చూస్తాము. ఆత్మజ్ఞానం చూస్తాము, 2nd చాప్టర్లో చూసాము. భగవంతుడికి మనకి ఉన్న కనెక్షన్, ఆ యోగ భగవంతుడితో కనెక్షన్ అంటే ఆయన యొక్క తత్వాన్ని మనం ఏ విధంగా అర్థం చేసుకోగలుగుతాము. ఆ తత్వాన్ని ఏ విధంగా అర్థం చేసుకోవడం అంటే ఏం చెప్పుకున్నాము, మాటలతో కాదు అనుభవపూర్వకంగా అర్థం చేసుకోవడము అని చెప్పుకున్నాం. సో అంటే ఆ తత్వాన్ని, భగవంతుడి యొక్క నిశ్చల తత్వాన్ని, ప్రేమ తత్వాన్ని, ఆ దివ్యమైనటువంటి తత్వాన్ని, ఆ పవిత్రమైనటువంటి శుద్ధమైన తత్వాన్ని మనం కొంచెమైనా తెచ్చుకోవడానికి ప్రాక్టీస్ చేస్తూ ఉన్నప్పుడే మనకు కూడా భగవంతుడితో మరి ఆ కనెక్షన్ అన్నా, భగవంతుడిని అర్థం చేసుకోవడం అన్నా జరుగుతుంది. తరువాత ముఖ్య గురు పరంపరలు చూసాం. సో ఈ విషయాలన్నీ మనం ఈ భగవద్గీతలో చూస్తాము. సో ఇవన్నీ విన్న తర్వాత అర్జునుడు ఏమన్నాడు, నువ్వేమో ఇప్పుడు ఉన్నావు, సూర్యుడేమో మొట్టమొదట్లోనే ఉన్నాడు, మరి నువ్వేమో ఆయనకు చెప్పానంటున్నావు, మరి నాకేమి దీన్ని ఎలా అర్థం చేసుకోవాలో తెలియడం లేదు అన్నాడు. అంటే అర్జునుడికి తెలియదా భగవంతుడు ఉన్నాడు అప్పుడు కూడా అని? కానీ మనబోటి వాళ్ళందరికీ కూడా తెలియజేయడానికి ఈ ప్రశ్న అడిగాడు. అప్పుడు భగవంతుడు, నేను అజుడను అంటే పుట్టుక లేని వాడినైనా, అవ్యయుడను నాశనం లేని వాడినైనా, భూతానాం ఈశ్వరోపిసన్ అన్ని జీవాలకు కూడా ఈశ్వరుడినైనా, ప్రకృతిలో స్వాం అధిష్టాయ నేను వస్తాను, ఈ ప్రకృతిలోకి సంభవామి అవతరిస్తాను, ఆత్మమాయయ నా స్వయం సంకల్పంతో అని చెప్పి భగవంతుడు చెప్పారు. అయితే ఎప్పుడు వస్తారు, ఎప్పుడు అవతరిస్తారు అంటే ధర్మం తగ్గినప్పుడు, అధర్మం అభ్యుదయం అయినప్పుడు, పెరిగినప్పుడు నేను స్వయంగా ఇక్కడ
అవతరిస్తాను. ఎందుకు అవతరిస్తారు అనేది కూడా చెప్పారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృత. సాధువులను రక్షించడానికి, అంటే మంచివారిని రక్షించడానికి, దుర్మార్గులను దుష్కృతులను శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి నేను సంభవామి యుగే యుగే ప్రతి యుగంలోనూ అవతరిస్తాను. ఇంకా భగవంతుడికి మనకి ఉన్న కొన్ని విషయాలు ఏం చూసాం, ఆయన ఈ పూర్వజన్మలన్నీ మరి గుర్తుంటాయన్నది చెప్పారు. నెక్స్ట్ నేను నువ్వు ఇట్లా అవతరిస్తాను అని చెప్పి, మరి నాకేమో అన్నీ గుర్తున్నాయి, నీకు మాత్రం అవన్నీ నీకు గుర్తులేవు. నీకు నాకు చాలా జన్మలు ఉన్నాయి, ఇది ఒక్కటే జన్మ కాదు, కానీ నాకు అన్ని జన్మలు గుర్తుంటాయి. నీకు మరి ప్రస్తుత జన్మ తప్ప ఇంతకు ముందు జన్మలు నీకు గుర్తుండవు అని చెప్పి ఒక మాట ముందుగానే అర్జునుడికి చెప్పడం జరిగిందనమాట. సో ఎన్నో జన్మలు గడిచాయి, నాకు అవన్నీ గుర్తుంటాయి, కానీ నీకు అవన్నీ గుర్తుండవు. సో నేను మరి ఇలా పుడుతూ ఉంటాను, ప్రతి యుగంలో నేను అవతరిస్తూ ఉంటాను. నేను జన్మ లేని వాడినైనా, దివ్యదేహం మరి ఎప్పుడు నశించని వాడినైనా, జీవులందరికీ భూతానాం ఈశ్వరోపిసన్ అందరికీ ప్రభువునైనా నేను ప్రతి యుగంలో ఇక్కడ అవతరిస్తూనే ఉంటాను అని చెప్పి ఆన్సర్ చెప్పి, తరువాత ఇలా ధర్మం నశించినప్పుడు, అధర్మం పెరిగినప్పుడు అవతరిస్తాను. దేనికి అంటే సాధువులను రక్షించడానికి, దుష్టులను శిక్షించడానికి, ధర్మాన్ని పునరుద్ధరించడానికి నేను అవతరిస్తాను. సో శ్రీకృష్ణ జనన మరి ఆయన అవతరణ, ఆ తర్వాత ఏం చెప్పారు, నా జన్మలు గురించిన, నా యొక్క కర్మని, జన్మని, నా కర్మలను ఎవరైతే నిజంగా అర్థం చేసుకుంటారో వాళ్ళు వాళ్ళ దేహం వదిలిన తర్వాత ఇక వాళ్ళ పునర్జన్మ అనేది ఉండదు, నన్నే చేరుకుంటారు. సో భగవంతుణ్ణి అర్థం చేసుకోవడం దేనికి అంటే, భగవంతుణ్ణి అర్థం చేసుకున్నప్పుడు మరి భగవంతుణ్ణి పొందగలుగుతాము. సో అర్థం చేసుకోవడం అంటే ఏమిటి అన్నది కూడా పదే పదే చెప్పుకున్నాం. ఊరికినే మాటలతో కాదు, భగవతత్వాన్ని మనం అలవర్చుకోగలగడం. అలా అలవర్చుకున్నప్పుడే నిజంగా అర్థం చేసుకుంటాం, అంతే కదా. నొప్పి అనేది ఎలా ఉంటుంది అంటే, ఎన్ని రకాలుగా వర్ణించినా కొంత ఐడియా వస్తుంది. అయ్యో పాపం వాళ్ళు ఇంత బాధపడుతున్నారా, ఏదో చెయ్యి విరిగింది, చెయ్యో కాలో చాలా బాధపడుతున్నారు అని చూసినప్పుడు, ఎవరైనా చెప్పినప్పుడు అయ్యో పాపం అనుకుంటాం, కొంతవరకు తెలుస్తుంది. కానీ అసలు ఆ నొప్పి అనేది నిజంగా ఎలా ఉంటుందో మనకు వస్తే కానీ మనకు అర్థం కాదు. సో అలాగే ఇక్కడ కూడా భగవతత్వం అంటూ ఎన్ని వర్ణనలు విన్నా అవన్నీ భగవంతుడు ఇంత సమత్వంతో ఉన్నారు, ఇంత నిష్పక్షపాతి, ఇంత రాగద్వేషాతీతుడు, ఆయన ఇంత పవిత్రం, ఇంత ప్రేమతత్వం అని మనం విన్నప్పుడు ఓహో అనేదో అనుకున్నా, ఆ తత్వం మనం అలవర్చుకుంటేనే నిజంగా మనకి వెంటనే అప్పుడు లైట్ బల్బ్ లాగా ఓహో ఇది భగవతత్వం అనే జ్ఞానం వెంటనే మనకి వెలుగుతుంది మైండ్లో. సో అది స్వయంగా మనం అనుభవపూర్వకంగా తెలుసుకోగలిగినప్పుడు, సో అది అప్పుడు ఏం జరుగుతుంది, అలా భగవతత్వాన్ని తెలుసుకున్న వాళ్ళు మళ్ళీ త్వక్వా దేహం పునర్జన్మ నైతి, దేహం వదిలిన తర్వాత పునర్జన్మ ఉండదు, మామేతి సో నన్నే పొందుతారు అర్జున అని చెప్పారు. సో భగవంతుడి యొక్క లక్షణాలను అలవర్చుకున్న వాళ్ళు మరి సహజంగానే భగవంతుడికి దగ్గరలోనే వెళ్తారు. సో ఎవరు ఆ రకంగా భగవంతుణ్ణి అర్థం చేసుకోగలరు, ఆయన తత్వాన్ని అలవర్చుకోగలరు, వీతరాగ భయక్రోధ, రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలిపెట్టిన వాళ్ళు, మన్మయ మనస్సును నా మీద పెట్టి మాముపాశ్రిత నన్ను ఆశ్రయించిన వాళ్ళు, అంటే భగవంతుడికి శరణాగతులైన వాళ్ళు, ఏదైనా భగవంతుడు ఏది ఇచ్చినా అది ఆయన ప్రసాదం అనుకోగలిగిన వాళ్ళు, భావో జ్ఞాన తపస
ఎంతోమంది జ్ఞాన తపస్సులు ఈ ఈ రకమైనటువంటి మనస్తత్వంతో పూత పవిత్రులయ్యారు. మద్భావమాగత, నా యొక్క భావానికి వాళ్ళు కూడా వచ్చారు. అంటే నా తత్వాన్ని వాళ్ళు అనుభవపూర్వకంగా తెలుసుకున్నారు, అలవర్చుకున్నారు అని చెప్పారు. అప్పుడు భగవంతుడితో ఆ కనెక్షన్ ఏర్పడుతుంది. మరి ఒకే రకమైన మనస్తత్వం ఉంటేనే మనం వాళ్ళతో కనెక్ట్ అవ్వగలుగుతాం కదా. అందుకే చూడండి, ఒకే రకమైన మనస్తత్వం ఉన్న వాళ్ళు మనకి స్నేహితులు అవుతారు. మనస్తత్వాలు కలవకపోతే మరి దగ్గర అవ్వలేం. అలాగే మరి నీరును నూనె కలుస్తాయా? పాలు నీరు కలుస్తాయి. సో అలా డిఫరెంట్ నేచర్ ఉన్నంత వరకు భగవంతుడికి ఎగెయిన్స్ట్ అయిన నేచరు, అంటే రాగద్వేషాలు వీటన్నిటితో అటాచ్మెంట్స్తో ఉన్నన్నాళ్ళు భగవతత్వాన్ని తెలుసుకోలేము. ఎప్పుడైతే అవన్నీ వదిలి మనం కూడా ఈ రకంగా రాగ భయ క్రోధాలు వదిలి భగవంతుడిని ఆశ్రయించినప్పుడు అప్పుడు మనకు ఆ భగవతత్వం అర్థం, ఆ నిశ్చలత, ఆ పవిత్రత, ఆ ప్రేమతత్వం, ఆ నిర్మలత్వం, ఆ అటాచ్మెంట్ లేని రాగద్వేషరహితంగా అన్నిటి యందు సమత్వం వచ్చినప్పుడు భగవంతుడి యొక్క తత్వం అదే. కాబట్టి ఆయన అందుకే నాకు ఎవ్వరి పట్ల పక్షపాతాలు ద్వేషాలు ఏదీ లేవు, నాకు అందరూ సమమే అని చెప్తూ ఉంటారు. అలాంటి పవిత్ర తత్వం భగవంతుడిది. సో అలాంటి తత్వాన్ని ఎవరైతే పొందగలుగుతారో వాళ్ళు తప్పనిసరిగా మరి ఈ జన్మలోనే వాళ్ళిక మరి భగవంతుడిని పొందగలుగుతారు, మళ్ళీ జన్మ అనేది లేకుండా. అలాగే ఎవరు ఏ రకంగా నన్ను శరణు వేడతారో ఆ రకంగా నేను వాళ్ళను అనుగ్రహిస్తాను. సో మనుష్యులందరూ వాళ్ళకి చేతనైన రీతిలో నన్ను అనుసరిస్తారు. కర్మ మార్గంలోనో భక్తి మార్గంలోనో ఏ రకంగా వాళ్ళకి వీలైతే ఆ రకంగా అనుసరిస్తే నేను వాళ్ళు ఎలా నన్ను శరణు చొచ్చుతారో నేను ఆ విధంగానే వాళ్ళను అనుగ్రహిస్తాను అని చెప్పి 11th శ్లోకాలు చెప్పారు. సో నెక్స్ట్ 12th శ్లోకాలు. కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో ఈ లోకంలో జనులందరూ కూడా మరి మనకి కామ్య కర్మల్లో విజయాన్ని కోరుకుంటారు. అంటే మనం కోరికలు తీర్చుకోవడానికి ఏదో చేస్తూ ఉంటాం కదా, పనులు చేస్తూ ఉంటాం. ఆ కోరికలు తీర్చుకునే పనులలో విజయం కావాలని చెప్పేసి మనం దేవతల్ని ప్రార్థిస్తూ ఉంటాం. అయితే దేవతలు సరే ఈ ప్రార్థనలు మన్నించి మనకి ప్రతిఫలాలవి ఇస్తూ ఉంటారు. మనకి అంటే మనం కోరుకున్నటువంటి ప్రతిఫలాన్ని అందిస్తారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఎందుకు ఈ విషయం చెప్తున్నారు అంటే జనరల్గా మరి మరి కాంక్షంత కర్మణాం సిద్ధి అంటే మనం చేసే కర్మలన్నీ కాంక్షంత, ఎటువంటి కర్మలు? కోరికలు తీర్చుకోవడానికి చేసే కర్మలన్నీ సిద్ధించాలని చెప్పేసి యజంతే, యజ్ఞాలతో ఇహ దేవత, ఈ ప్రపంచంలో అందరూ కూడా దేవతల్ని అందుకని పూజిస్తూ ఉంటారు. సో సాధారణంగా మనం గుడికి వెళ్ళినప్పుడు కానీ మరి ఏదైనా ప్రార్థనలు చేసినప్పుడు కానీ ఏదో కోరిక కోరకుండా ఉండం. వెళ్ళినప్పుడల్లా లేదా కోరిక తీర్చమని అడగడానికే గుడికి కూడా వెళ్తూ ఉంటాం. మనకి ఇది రావాలి, అబ్బా మన వ్యాపారం బ్రహ్మాండంగా సాగాలి, రేపు పరీక్ష ఫస్ట్ క్లాస్లో పాస్ అవ్వాలి, వెళ్ళి గుడికి వెళ్ళి దండం పెట్టుకొద్దాము, ఇటువంటి కోరికలతోనే ఎప్పుడు కూడా మనం ప్రార్థనలు అనేవి చేస్తూ ఉంటాం. సో ఈ లోకంలో అందరూ సాధారణంగా కోరికలు తీర్చుకునే పనులు సిద్ధించాలని చెప్పేసి దేవతల్ని ప్రార్థిస్తూ ఉంటారు. క్షిప్రం హి మానుషే లోకే, అతి త్వరలోనే ఈ మనుషులకు సిద్ధిర్భవతి కర్మజ, అవన్నిటి కూడా సిద్ధిస్తాయి కోరికలన్నీ. వాళ్ళు ప్రార్థించారు కదా, సో దేవతలు వాళ్ళని అనుగ్రహించి ఈ కోరికలన్నీ సిద్ధించేటట్లు చేస్తాయి. ఈ కామ్య కర్మలలో వాళ్ళకి విజయం వచ్చేటట్లు చేస్తారు.
సో లోకంలో జనులంతా కూడా కామ్యకర్మల్లో విజయం కోసం దేవతలను పూజిస్తూ ఉంటారు. కోరికలు తీర్చుకునే పనులు సఫలం అవ్వాలని ఈ జగత్తులో వాళ్ళు అందరూ కూడా, సో వాళ్ళు ఈ జగత్తులో కామ్యకర్మలన్నిటినీ కూడా మరి ఆ ప్రార్థనలు చేసి శీఘ్రంగా మంచి ఫలితాన్ని పొందుతున్నారు అని చెప్పి ఇక్కడ భగవంతుడు చెప్పారనమాట. సో దేవతలు మరి భగవంతుడి సృష్టిని పెట్టినప్పుడు సృష్టించినప్పుడు ఇదంతా ఒక్కొక్క దేవత ఒక్కొక్క దానికి మరి బాధ్యులు. మరి బ్రహ్మదేవుడు సృష్టికే బాధ్యుడయ్యారు. అలాగే మరి సృష్టి స్థితి లయం చేయడం ఈశ్వరుడైతే ఇలా ఒక్కొక్క దానికి పంచభూతాలు మనకి అన్ని గాలి నీరు మరి ఇవన్నీ సప్లై చేయడానికి పంచభూతాలు, వర్షం ఇవ్వడానికి వరుణదేవుడు, ఇలా ఒక్కొక్క దానికి ఒక్కొక్క దేవతలు. మనం మన అవసరాన్ని బట్టి ఏ దేవతను ప్రార్థించాలో ఆ దేవతను ప్రార్థిస్తూ కోరికలను తీర్చుకోవడానికి అలా చేస్తూ ఉంటారు అని చెప్పారు. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. ఈ 4 వర్ణాలు కూడా మయా సృష్టం, నేనే సృష్టించాను. ఎలా? గుణకర్మ విభాగశ, వాళ్ళ గుణాలను బట్టి వాళ్ళ కర్మలను బట్టి 4 వర్ణాలుగా సృష్టించాను. ఏది? మరి మనం బ్రాహ్మణులు, వైశ్యులు, శూద్రులు, క్షత్రియులు 4 రకాల వాళ్ళు సృష్టించబడ్డారు. వాళ్ళ యొక్క గుణాలను బట్టి సృష్టించబడ్డారు, అంతేగాని పుట్టుకని బట్టి కాదు. అలాగే వాళ్ళు చేసే పనులను బట్టి. సో ప్రకృతి త్రిగుణాలు, వాళ్ళు చేసే ఆ త్రిగుణాల వలన మనం పనులు చేస్తాం కదా. ఒక్కొక్క గుణంతో ఒక్కొక్క పని చేస్తాం. సత్వగుణం ఉన్న వాళ్ళు మంచి పనులు, మరి తమో గుణంలో ఉన్న వాళ్ళు అజ్ఞాన పనులు కొన్ని చేయొచ్చు, రజోగుణంలో వాళ్ళ కోరికలు. సో గుణాలను బట్టి మన పనులు మనం చేస్తూ ఉంటాం. సో ఆ పనులను బట్టి గుణాలను బట్టి ఈ 4 వర్ణాలు నేను సృష్టించాను. ఈ విధంగా మరి విద్య కర్తారం అవ్యయం, అకర్తారం తెలుసుకో. నేను ఈ పనులు ఇవన్నీ ఈ విధానానికి అంతటికీ నేను కర్తనైనా అంటే నేను ఇవన్నీ సృష్టించిన ఈ చాతుర్వర్ణాలు అవి ఈ త్రిగుణాలు ఇవన్నీ కూడా నేను అవ్యయుడను కాబట్టి నేను అకర్తారునే, అంటే నేను అకర్తగానే ఉండిపోతాను. ఏది కూడా నేను చేసినా కూడా ఇవన్నీ నేను కర్తృత్వ భావనతో చేయడం లేదు. అంటే కర్తృత్వ భావన ఎప్పుడు వస్తుంది అంటే నేనేదో చేస్తున్నాను అని, ఇంకా నేను చేస్తున్నాను అనే ఫీలింగ్ ఉన్నప్పుడు కర్తృత్వం. ఆ తర్వాత అప్పుడేమవుతుంది? బంధాలు ఏర్పడతాయి. మనం ఏదో బెనిఫిట్ కోసం చేసిన ఆ బెనిఫిట్ ప్రతిఫలాసక్తి ఉంచుకున్న బంధాలు ఏర్పడతాయి. కానీ కర్మబంధాలు, భగవంతుడు ఏది చేసినా ఆయనకి ఏ ప్రతిఫలాసక్తి లేదు కాబట్టి, ఆయన ఇదేదో నా డ్యూటీ అన్నట్లే చేస్తున్నారు కాబట్టి ఆయన ఏ కర్మబంధాలు లేవు. ఆయన ఎప్పుడూ అకర్తగానే ఉంటారు. అందుకే మనం కూడా కర్మబంధాలు ఏర్పడకుండా ఉండాలి అంటే ఆ రకంగా చేయండి అని భగవంతుడు చెప్పడం. ఆయన ఎగ్జాంపుల్గా అలా చేస్తూనే ఉన్నారు. సో అలా అందరికీ నువ్వు ప్రవర్తించి చూపించని అర్జునుడు చెప్పారు. నేను ఏ అవసరము లేకపోయినా ఏ కోరిక లేకపోయినా నేను నా డ్యూటీ చేస్తూనే ఉన్నాను, కోరిక తీర్చుకోవడానికి కాదు, నా బాధ్యత అనుకుని చేస్తున్నాను. నీవు కూడా అలాగే చేసి అందరికీ ఆదర్శప్రాయంగా ఉండు. ఎందుకంటే అలా చేసావంటే నీ కర్మబంధాలు ఏర్పడవు, నువ్వు అకర్తగానే ఉంటావు. అప్పుడు నీకు ఇక మళ్ళీ జన్మ అనేది ఉండదు, ఈ జనన మరణ చక్రం నుంచి విముక్తి వస్తుంది అని చెప్పారు కదా, మనం చూసాం. సో అలా భగవంతుడు నేను ఈ గుణాలు మరి ఈ వర్ణాలు తద్వారా ఈ వర్ణాలు ఇవన్నీ సృష్టించినా కూడా మరి నేను అకర్తనే. ఎందుకంటే భగవంతుడికి ఆ అటాచ్మెంట్ ఏది లేదు కాబట్టి. సో కోరికల కోసం ప్రార్థన చేస్తే మరి దేవతలు ఆ కోరికల్ని మరి తీరుస్తారు.
కాకపోతే ఇక్కడ పాయింట్ ఏమిటి అంటే భాష్యంలో అక్కడ చెప్పింది మరి ఈ కోరికలు తీర్చుకుంటూ మళ్ళీ మళ్ళీ భౌతిక ప్రపంచంలో ఉన్న కోరికలు తీర్చుకుంటున్నారు. ఇక్కడ మనం సుఖపడుతున్నాం అనుకుంటున్నాం. కానీ బంధాలు ఏర్పరచుకుని మళ్ళీ ఈ భూమి మీదకి కానీ మళ్ళీ ఈ భౌతిక ప్రపంచంలోకి వస్తున్నారు. అది ఈ కోరికలనేవి మనం అటాచ్మెంట్ని వదులుకుంటే అప్పుడు కానీ ఈ జనన మరణ చక్రం నుంచి భగవంతుడి మీద మనం మనస్సును లగ్నం చేయగలిగినప్పుడు జనన మరణ చక్రం నుంచి విముక్తి వస్తుంది అన్న పాయింట్ ఇక్కడ మనం అర్థం చేసుకోవాలన్నమాట. సో మంచిదే, కోరికలు తీర్చుకుని భూమి మీద సుఖపడుతున్నాం ఇక్కడ. కానీ నెక్స్ట్ జన్మ మళ్ళీ వస్తుంది, మళ్ళీ నెక్స్ట్ జన్మ దాకా కూడా అక్కర్లే, ఈ జన్మలో మళ్ళీ నెక్స్ట్ మంత్ ఏం కష్టాలు వస్తాయో, మళ్ళీ ఏం కోరికలు వస్తాయో, మళ్ళీ నెక్స్ట్ మినిట్లోనే ఇవన్నీ కూడా మరి ఉన్నాయి. కాబట్టి వీటన్నిటి నుంచి బయటపడ్డప్పుడు భగవద్ధామన్ మనం వెళ్ళగలిగినప్పుడు, ఈ జనన మరణ చక్రం నుంచి బయటపడగలిగినప్పుడు ఈ అవస్థలేవి కూడా మరి ఉండవు. సో అటువంటి స్థితి కోసం మానవుడు ప్రయత్నించాలి. అదే మానవ జన్మకు పరమార్థం. అదే మానవ జన్మలో మనం పొందవలసినటువంటి బాధ్యత మనది. సో అది మరచి మనం ఈ భౌతిక కోరికల కోసమే మరి ప్రార్థనలు దేవతల్ని చేస్తున్నాం, తీరిస్తే ఇక్కడ ఏదో సుఖాలు పొందుతున్నాం. కానీ మరి మనం మన నిజమైన గమ్యానికి వెళ్ళడానికి ప్రయత్నం చేయడం లేదు. ఈ రకంగా ఉన్నట్లయితే భగవంతుణ్ణి మరి ఎప్పుడైతే ఈ నిష్పక్షపాత తత్వంతో, సమత్వంతో ఈ భౌతిక తత్వం నుండి బయటపడగలిగి ఈ భగవంతుడి వైపు, ఆధ్యాత్మికత వైపు మనసు తిప్పగలిగినప్పుడు మరి మనం అప్పుడు ఈ జనన మరణ చక్రం నుంచి బయటపడగలుగుతాము. అయితే ఈ 4 రకాల వర్ణాలు కూడా నేను సృష్టించినా కూడా నేను మరి మార్పు లేని వాడిని కాబట్టి, నేనంటే ఏ విషయంలోనూ నాకు అటాచ్మెంట్ లేదు కాబట్టి నేను అకర్తనే అని చెప్పారు. సో 4 వర్ణాలు ఇక్కడ చూపిస్తున్నారు. ఇది 13th శ్లోక. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति కర్మభిర్న సబధ్యతే. నన్ను ఏ కర్మ కూడా ప్రభావితం చేయదు. నేనంటే దేనికి ఇన్ఫ్లుయెన్స్ అవ్వను. మరి ఏ కర్మకి నాకు ప్రభావితం కాను. నేను ఎలాంటి కర్మఫలాన్ని ఆశించను. నన్ను గురించి ఎవరైతే ఈ నిజాన్ని తెలుసుకుంటారో, ఈ సత్యాన్ని, వాళ్ళు కూడా కర్మబంధాలచే బంధింపబడరు. సో తెలుసుకోవడం అంటే మాటలతో కాదు. మనందరం కూడా చదివి ఓహో భగవంతుడికి కర్మబంధాలు ఆశించరట, ఆయన ఏమి కర్మలకు ప్రభావితం కారు అంటే, కర్మల ప్రభావితం కారు అంటే దానివల్ల వచ్చే రిజల్ట్స్కి రియాక్ట్ అవ్వడం కదా. అంటే మంచి జరిగితే సంతోషంతో పొంగిపోవడం, దుఃఖం జరిగితే కృంగిపోవడం, ఇవన్నీ ఉండవు. ప్రభావితం కాలేదు అంటే గనక కర్మకు ఆ రియాక్షన్స్ అనేవి లేకుండా సమత్వంతో ఉండగలిగిన వాళ్ళు ప్రభావితులు కారు. నేను ఎలాగూ ఏ కర్మఫలాన్ని కూడా నేను ఆశించను అని చెప్తున్నారు. కాబట్టి ఈ రకంగా నన్ను అర్థం చేసుకున్నవాడు, ఈ సత్యాన్ని నా గురించి ఈ సత్యం తెలుసుకున్న వాళ్ళు కర్మఫలాలచే బంధింపబడరు. అంటే మాటలతో తెలుసుకోవడమా కాదు, మనం ఆ స్థితికి ఎదిగి ఆ రకంగా ప్రాక్టికల్గా అనుభవపూర్వకంగా భగవంతుణ్ణి ఈ సమత్వమా భగవతత్వము, అందుగా ఇంత ప్రశాంతత, ఇదియా మన యొక్క నిజమైన ఆత్మతత్వం, ఇంత ప్రశాంతత, ఇంత సచ్చిదానందమా, ఇంత నిత్యానందమా, ఇంత దివ్యానందమా, ఇంత మహదానందమా అనేటటువంటిది మనం స్వయంగా ఎక్స్పీరియన్స్ చేస్తే అది భగవంతుణ్ణి నిజంగా తెలుసుకున్నట్టు అనమాట. భగవంతుడి గురించిన సత్యాన్ని నిజంగా తెలుసుకోవడం అంటే ఆ స్థితిలోకి వెళ్ళగలిగిన వాళ్ళు కనీసం కొంతైనా సరే. ఏవం జ్ఞాత్వా కృతం కర్మ పూర్వైరపి ముముక్షుభిః
కురు కర్మైవ తస్మాత్వం పూర్వై పూర్వతరం కృతం. సో పూర్వకాలంలో ముక్త పురుషులందరూ కూడా, అంటే ఈ రకమైన జ్ఞానంతో ముక్తిని తెచ్చుకున్న వాళ్ళందరూ కూడా నా దివ్యతత్వపు అవగాహనతోనే వాళ్ళు పనులు చేశారు. సో ఇలాంటి ముక్తి పొందిన వాళ్ళంతా కూడా ఈ రకమైన నా స్వభావంతోనే, ఏమిటా స్వభావం, నాకు ఏ కోరిక లేదు అని ఇక్కడ చెప్తున్నారు కదా, నేను దేనికి ప్రభావితం కాను, నాకు ఏ కర్మఫలాల మీద ఆశ లేదు. కాబట్టి ఇంతకు ముందు ఈ పవిత్రులైన ముక్త పురుషులందరూ ఈ దివ్య తత్వంతోనే వాళ్ళు పనులు చేశారు. అంటే వాళ్ళు రియాక్షన్ దేనికి ప్రభావితులు కాకుండా చేశారు, ఏ కర్మఫలాన్ని ఆశించకుండా చేశారు. కాబట్టి నువ్వు కూడా వాళ్ళని అనుసరిస్తూ నీ పనిని అలాగే కర్మఫలాసక్తి లేకుండా, మరి కర్మఫలాలకు ప్రభావితుడవు కాకుండా, రియాక్ట్ అవ్వకుండా పనిచేయడం నేర్చుకో అని చెప్పి భగవంతుడు చెప్పారు. సో అర్జునుడికే కాదు, మనకు కూడా భగవంతుడు ఈ రకంగా చేస్తే మీరు మరి నా యొక్క సమత్వతత్వాన్ని, ఆ సచ్చిదానంద తత్వమైన ఆత్మతత్వాన్ని మీరు అప్పుడు తెలుసుకోగలుగుతారు. కిం కర్మ కిం అకర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే అశుభాత్. కిం కర్మ, కర్మ అంటే ఏమిటో, కిం అకర్మ, అకర్మ అంటే ఏమిటో, ఇది అని కవయోపి అంటే ఎంతో వివేకవంతులు, బుద్ధిమంతులు కూడా అత్ర ఈ విషయంలో మోహితులు అవుతున్నారు, కన్ఫ్యూజ్ అవుతున్నారు. తత్తే కర్మ, ఆ యొక్క కర్మ, అది ఆ కర్మ ఏమిటో నీకు ప్రవక్ష్యామి, చెప్తాను. యత్నాత్వ, ఇది తెలుసుకున్న తర్వాత మోక్షసే అశుభ, ఈ అక్షరం వచ్చింది అంటే అక్కడ ఆ ఉందని అర్థం అనమాట. సో మామూలుగా మనం అదేమిటో తెలియక మోక్షసే శుభాత్ అంటూ అనుకోవచ్చు, కానీ ఇది ఉన్నది కాబట్టి అది అశుభాత్ అవుతుంది. సో మోక్షసే అశుభాత్, అశుభాలన్నిటి నుండి నీకు మోక్షం వస్తుంది. ఎప్పుడు నీకు ఆ కర్మతత్వం కరెక్ట్గా చెప్తాను, అది తెలుసుకుంటే నీకు అన్ని అశుభాల నుంచి మోక్షం వస్తుంది. ఎందుకంటే అసలు కర్మ అంటే ఏమిటో, అకర్మ అంటే ఏమిటో ఈ బుద్ధిమంతులు, గొప్ప వివేకవంతులు కూడా అర్థం చేసుకోలేక మోహితులు అవుతున్నారు, కన్ఫ్యూజ్ అవుతున్నారు. కాబట్టి ఆ కర్మ అనేది ఏమిటో నీకు నేను క్లియర్గా చెప్తాను. అది గనక నువ్వు తెలుసుకున్నావంటే ఇక నీకు అన్ని అశుభాల నుండి ముక్తుడవు అవ్వగలవు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో మొదట్లోనే మరి అకర్మ అంటే ఏమిటి అంటే, మనం కర్మబంధాల కోసం, ప్రతిఫలం కోసం కర్మ చేస్తే అది కర్మ అనుకోవచ్చు. మరి అకర్మ అంటే ఏమిటి అంటే కర్మ చేయకుండా ఉండడమా ఏమిటి అనే విషయం కన్ఫ్యూజన్ వస్తూ ఉంటుంది చాలా మందికి. అందుకని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట, కర్మలు, వికర్మలు ఏమిటి, కర్మ అంటే ఏమిటి, వికర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి, 3 రకాలుగా. సో ఆ శ్లోకాస్ కూడా చూద్దాము. సో క్లుప్తంగా ఇక్కడ కర్మ అంటే మన ఇంద్రియ నియంత్రణ, మన చిత్తశుద్ధికి, మైండ్ని క్లీన్ చేసుకోవడానికి, పవిత్రం చేసుకోవడానికి ఉపయోగపడే మంచి పనులు, మంగళప్రదమైన శాస్త్రవిహితమైన, అంటే శాస్త్రాలు చేయండి అని చెప్పినటువంటి మంగళప్రదమైన పనిని కర్మ అంటాం. అయితే వికర్మ అంటే శాస్త్రాలు నిషేధించబడ్డ అశుభకరమైన పనులు. ఇవేమిటి, ఇతరులకి మనం హాని చేయడం అయినా, ఇటువంటివి చేసినప్పుడు మన ఆత్మ అధఃపతనానికి దారితీస్తాయి. ఆత్మ ఎప్పుడు పతనం అవ్వదు, ఆత్మ ఎప్పుడు పవిత్రమే, సచ్చిదానందమే. ఇక్కడ ఆత్మ అంటే మనసును, బుద్ధిని చెడు మార్గంలోకి తీసుకువెళ్ళే పనులు మనకి ఆ వికర్మలు. అకర్మ అంటే ఫలాసక్తి లేకుండా కేవలం భగవత్ప్రీతి కోసం మాత్రమే చేసే పనులు. వీటికి మరి ఇలా ప్రతిక్రియలు అంటే రియాక్షన్స్, బంధాలు ఉండవు. ఇవి జీవాత్మను బంధించవు. ఎప్పుడైతే ప్రతిఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీతి చేద్దాం, ఇది నా బాధ్యత, ఆయనకి నచ్చే విధంగా చేద్దామని భగవత్ప్రీత్యర్థం బాధ్యతల్ని ప్రతిఫలాసక్తి లేకుండా నిర్వహించగలిగినప్పుడు అది అకర్మ అవుతుంది.
అకర్మ అంటే ఏమిటి? అదేమిటి పని చేసిన పని చేయనట్లే అవుతుందా? పని చేసిన బెనిఫిట్ రాదా మనకి? ఆ పుణ్యం రాదా అనుకుంటే పుణ్యము పాపము రెండు కలగని స్థితిలో మనం ఉండగలుగుతాం ఇలా ప్రతిఫలాసక్తి లేనప్పుడు. అప్పుడు ఏమవుతుంది? పాపము ఉండదు, పుణ్యం ఉండదు అంటే నీ యొక్క బంధాలన్నీ కూడా జీరో. అలాంటి క్లీన్ గా బంధాలు లేకుండా ఉన్నప్పుడు అకర్మ. అలాంటి అకర్మే నీకు మరి జనన మరణ చక్రం నుంచి విముక్తిని కలిగిస్తుంది. సో అకర్మ అంటే అందుకని ప్రతిఫలాసక్తి లేకుండా నీకు ఏ బంధాలు ఏర్పడుతుంది. పాపము వద్దు, పుణ్యం వద్దు, ఏది వద్దు. అదేంటబ్బా పుణ్యం వస్తే తప్పేముంది అని వెంటనే ఒక డౌట్ వస్తుంది కదా. ఎందుకు పుణ్యం కూడా వద్దు, ఏ ప్రతిఫలం వద్దు నీకు అని జనన మరణ చక్రం నుంచి అప్పుడు విముక్తి వస్తుంది అంటున్నారు కదా. పుణ్యం వస్తే ఏం తప్పే ఉంది అని మనకి డౌట్ వస్తే దానికి కూడా తప్పేమి లేదు, కానీ దాని యొక్క రిజల్ట్ ఏమిటో చూద్దాం. కర్మణో హి అపి బోద్ధవ్యం, బోద్ధవ్యం చ వికర్మణః, అకర్మణశ్చ బోద్ధవ్యం గహనా కర్మణో గతి. కర్మగతుల్ని అర్థం చేసుకోవడం ఎంతో కష్టం. కాబట్టి కర్మ అంటే ఏంటి, వికర్మ ఏంటి, అకర్మ ఏమిటి అనేది అందరూ కూడా అసలు ముందు క్లియర్గా తెలుసుకోవాలి. అప్పుడే ఈ ప్రతిఫలాసక్తి లేకుండా పనిచేయడం అనేది మనం ఇదంతా అర్థం చేసుకుంటే కొంచెం ఈజీ అవుతుంది అని భగవంతుడు చెప్తున్నారు. సో ముందు అసలు అర్థం చేసుకో, కర్మ ఏమిటి, వికర్మ ఏమిటి, అకర్మ ఏమిటి అనే విషయాన్ని అర్థం చేసుకో. కర్మణ్య కర్మయ పశ్యేత్, అకర్మణి చ కర్మయ, సబుద్ధిమాన్ మనుష్యేషు సయుక్త కృత్స్న కర్మ కృత్. కర్మలో అకర్మను, అకర్మలో కర్మను పశ్యేత్ చూసేవాడు, కర్మణ్య అకర్మ అంటే కర్మలో అకర్మను ఎవరైతే పశ్యత్ చూస్తారో, అలాగే అకర్మణి చ కర్మయ ఎవరైతే అకర్మలో కర్మను చూస్తారో అతను బుద్ధిమాన్ వివేకవంతుడు అయిన మనుష్యేషు మానవులలో వివేకవంతుడు. యుక్త అతను దివ్య స్థితిలో యుక్తుడైన వాడు. కృత్స్న కర్మ కృత్ అన్ని పనుల్లో ఉన్నా కూడా అతను ఆ దివ్యమైన స్థితిలోనే ఉన్నాడు. అన్ని పనులు చేస్తున్న, నార్మల్ పనులన్నీ చేస్తున్నాడు అందరిలాగానే, కానీ అతని మనసు దివ్యమైన స్థితిలో ఉన్నది. ఎందుకు? కర్మలో అకర్మను మరియు అకర్మలో కర్మను చూసేవాడు మనుష్యులలో బుద్ధిమంతుడు. అలాంటి వాడు అన్ని కర్మలు చేస్తున్నా కూడా దివ్య స్థితిలోనే ఉన్నవాడు. సో కర్మలో అకర్మను చూడటం ఏమిటి, అకర్మలో కర్మను చూడటం ఏమిటి? కర్మలో అకర్మ అంటే మన పని చేస్తూ ప్రతిఫలాసక్తి లేకుండా నా బాధ్యత అనుకుని ఏది జరిగినా కూడా ఆ దానికి రియాక్ట్ అవ్వకుండా, రియాక్షన్స్ కి గురి కాకుండా ఉన్నవాడు కర్మలో అకర్మను చూసినట్లు లెక్క. సో అతను ఏది కూడా మరి రియాక్ట్ అవ్వడం లేదు. అది కర్మలో అకర్మను చూడడం. సో భగవంతుడు ఇందాక చెప్పారు కదా, నేను మరి ఇక్కడ ఈ శ్లోకంలో ఏం చెప్పారు, నేను ఏ కర్మకు ప్రభావితం, నన్ను ఏ కర్మ ప్రభావితం చేయచాలు. సో ఆ రకంగా దేనికి ప్రభావితులు కాకుండా, సుఖమైన దుఃఖమైన నాకు దేని మీద కాంక్ష లేదు, కోరిక అనేది లేకుండా బాధ్యత అనే భావంతో చేయగలరు. సో ఇలా ప్రభావితులు కాకుండా, రియాక్ట్ అవ్వకుండా ఎవరైతే వాళ్ళ కర్మల్ని చేస్తారో వాళ్ళు కర్మ చెయ్యనట్లే. ఎందుకంటే వాళ్ళకి ఏ బంధాలు రావడం లేదు కాబట్టి. కర్మ అంటేనే బంధాలు ఏర్పడతాయి, కర్మ అన్న మాటకు అర్థం. సో బంధాలు ఏర్పడని విధంగా పని చేసినప్పుడు అది అకర్మ అవుతుంది. ఎందుకంటే ఏ బంధాలు ఏర్పడలేదు కాబట్టి ఆ పని వల్ల. ఎప్పుడు బంధాలు ఏర్పడకుండా ఉంటాయి అంటే మనం ప్రతిఫలాసక్తి లేకుండా, ఆ తర్వాత మనం ఏదొచ్చినా కూడా మనం రియాక్ట్ అవ్వకుండా ఉండగలిగినప్పుడు, ప్రభావితం కాకుండా. కర్మ మనల్ని ఫిజికల్ గా ప్రభావితం చేయడం లేదు, అంటే రియాక్ట్ అయ్యేటట్లు చేయడం లేదు. ఏదొచ్చినా సరే మనం సమత్వంతోనే ఉంటున్నాం. అలా ఉండగలిగినప్పుడు మనకి ఏ
బంధాలు ఏర్పడవు. కాబట్టి బంధాలు ఏర్పడలేదు ఒక పని వల్ల అంటే అది అకర్మ. పని చేసినా చేయనట్లే కదా మరి. బంధాలు కర్మ అంటే బంధాలు ఏర్పరిచే పని. అకర్మ అంటే బంధాలు ఏర్పడని విధంగా కర్మ చేయగలగడం. సో అందుకని కర్మలో అకర్మ, పనిలో బంధాలు లేని విధంగా పని చేస్తే అది అకర్మ. అకర్మలో కర్మ, అలా బంధాలు లేకుండా చెయ్యడమే అసలు పని అంటే అర్థం అనే రకంగా ఉన్నవాడు. అంటే కర్మ అంటే మనం కోరిక కోసం చేస్తాము అనే ఉద్దేశంతో కాకుండా, కోరిక తీర్చుకోవడానికి కోసం అనే ఉద్దేశంతో కాకుండా, పని అంటేనే ఇలా డిటాచ్మెంట్తో చేయడమే పని. పని చేసే విధానం అంటే అదే. అంటే అకర్మలో కర్మను చూస్తాడు. ఇది కరెక్ట్ అయిన వే ఆఫ్ డూయింగ్ అని అతను అనుకుంటాడు. ఆ అకర్మ విధానమే కర్మ అంటే ఇలా ఉండాలి అనుకుంటున్నాడు అనమాట. అకర్మలో కర్మను చూడడం అంటే అది. సో అకర్మే కరెక్ట్ అయిన విధం కర్మ చేయడం అని. అలా కర్మలో అకర్మ, అకర్మలో కర్మ. అంటే కర్మని కూడా అకర్మ మార్గంలో చేయడం, అకర్మే అసలు నిజంగా కర్మ. అది కర్మ, అకర్మలో కర్మను చూడడం అంటే అది అర్థం. సో అలా ఉండగా అంటే ఏ స్టేజ్లో అయినా అతను అకర్మనే చూస్తున్నాడు, చేస్తున్నాడు. సో అకర్మ విధానంలోనే ఉంటున్నాడు. అతను నిజమైన బుద్ధిమంతుడు. ఇలాంటి వాడు అన్ని రకాల కర్మలు చేస్తున్నా కూడా ఆ దివ్యమైన స్థితిలోనే ఉంటాడు. సో ఈ పాయింట్ ఒక్కొక్కసారి కన్ఫ్యూజింగ్గా ఉంటుంది. ఏమిటప్ప కర్మలో అకర్మ ఏంటి, అకర్మలో కర్మ ఏంటి? చాలా సింపుల్, ఏమీ లేదు. ఎటువంటిదైనా కర్మనైనా అతను కర్మగా కాకుండా అకర్మ విధానంలో చేస్తాడు. అసలు అకర్మలో కర్మ అంటేనేమో అసలు అలా అకర్మ విధానంలో చేయడమే కర్మ అంటే అర్థం. అంతేగాని బంధాల కోసం చేయడం కాదు అనుకుంటాడు. ఇక అతనికి అకర్మతత్వం తప్ప ఆ కర్మతత్వం అనేది ఎంత మాత్రము లేదు అని అర్థం. సో అలాంటి వాడు అన్ని రకాల కర్మల్లోనూ అతను నియుక్తుడై ఉండి చేస్తున్నా కూడా ఆ దివ్యమైన స్థితిలోనే ఉంటాడు. మరి ఏ రియాక్షన్ లేదు అతనికి, ఏ ప్రతిస్పందన, అన్ని టైమ్స్లో బ్యాలెన్స్డ్గానే నిశ్చలంగా ఉంటాడు. యస్య సర్వే సమారంభ కామ సంకల్పవర్జిత జ్ఞానాగ్ని దగ్ధ కర్మాణం తమాహు పండితం బుధ. సో ఎవరైతే అన్ని కర్మలు కూడా ఇలా కోరిక అనేది ప్రక్కన పెట్టి అటాచ్మెంట్ లేకుండా చేస్తారో వాళ్ళు నిజమైన జ్ఞానం ఉన్నవాళ్ళు. ఈ వాళ్ళ కర్మఫలాలన్నీ కూడా ఈ జ్ఞానాగ్నిచే దగ్ధమైపోతాయి అని చెప్పి ఋషులందరూ కూడా చెప్తున్నారు. సో మనం భోగవాంఛ లేకుండా మన బాధ్యత అనుకుని కర్మల్ని చేసినప్పుడు మరి వాళ్ళు నిజమైన జ్ఞానం. అంతే కదా, మనం సింపుల్గా చెప్పుకోవాలన్నా నేను చేశానని ఎవరైనా మాటలతో అంతే కూడా మనకు అబ్బాయి ఎన్నిసార్లు వీళ్ళు చాలా గొప్పలు చెప్పుకుంటున్నారే అనిపిస్తుంది. అదే చేసిన పాపం వాళ్ళు ఇంత చేసి కూడా ఒక్క మాట కూడా నేను చేశానని అనుకోలేదు, ఎంత మంచి వాళ్ళు అంటాం మనం. సో అది నిజంగా ఎంత గొప్ప స్థితితో మనందరికీ కూడా తెలుసు, భౌతికత్వంలో ఉన్నా కూడా. సో అందుకే ఇక్కడ ఎవరైతే ప్రతి కర్మను భోగవాంఛారహితంగా ఏదో మనకి పేరు రావాలని, అందరూ పొగడాలని, ఇటువంటి దాంతో కాకుండా వాళ్ళు పని సక్రమంగా చేసి విజయవంతంగా ఈ సేవ అనేది చేయాలి అనుకున్నప్పుడు కోరిక లేకుండా అందరితో గొప్ప అనిపించుకోవాలని, పూజించుకోవాలని కాకుండా ఇది నా బాధ్యత, చేయడం మనిషిగా నా ధర్మం అనుకుని చేయడం ఒక ఉదాహరణ అనమాట. భోగవాంఛారహితంగా పనిచేయడం అంటే ఏదో లాభం కోసం, బెనిఫిట్ కోసం కాకుండా వాళ్ళు మరి ఇలా డ్యూటీ అనుకుని చేసే వాళ్ళని చూస్తే మనం కూడా ఎంత గౌరవిస్తాం. వీళ్ళు ఎంతో మంచి వాళ్ళు, మిగిలిన వాళ్ళంతా పేరు కోసం ప్రాకులాడి ఏదో చేస్తున్నారు, కానీ వీళ్ళు నిజంగా అసలు పేరు కాదు, ఎక్కడో ఉండి డ్యూటీ చేస్తూ వాళ్ళు ఎవరికి చేస్తున్నామని కూడా చెప్పరు అని పోడుతూ ఉంటాం మనం కూడా. దానం ఇచ్చిన వాళ్ళు కూడా ఎనానిమస్గా ఇచ్చారు, పేరు చెప్పకుండా, అంటే వాళ్ళు ఎవరో పాపం చాలా మంచి వాళ్ళు అనుకుంటూ ఉంటాం కదా. సో అంటే ఏమిటి, భోగవాంఛారహితంగా ఉన్నవాళ్ళు మరి మంచితనం అంటే అదే సంపూర్ణ జ్ఞానం, ఆ స్వార్థం, ఆ భోగవాంఛలు లేకుండా ఉండడం. కర్మఫలాల అలాంటి వాళ్ళకి కర్మ ఫలితాలన్నీ కూడా ఆ జ్ఞానం వాళ్ళకు ఉన్నది కాబట్టి అలా ఈ భౌతికత్వం లేకుండా, వాళ్ళు వాంఛలు లేకుండా, కామక్రోధ లోపమోహ మదమాత్సర్యాలు లేనప్పుడే ఇటువంటి నిశ్చల తత్వం, నిర్మల తత్వం వస్తుంది. కాబట్టి
అది ఆ తత్వం తెచ్చుకోవడమే జ్ఞానం. ఆ నిశ్చల నిర్మల తత్వాన్ని, భక్తి మార్గాన్ని, ఆ ప్రేమ తత్వాన్ని, ఆ శుద్ధ తత్వాన్ని, ఆ జ్ఞానం ఉన్నప్పుడు ఈ కర్మ ఫలితాలన్నీ కూడా దగ్ధమైపోతాయి అని చెప్పి ఋషులు కూడా చెప్పారు అని చెప్పి చెప్తున్నారు. సో ఆ రకంగా కర్మలు చేసినప్పుడు మన ఫలితాలన్నీ కూడా దగ్ధమైపోయి క్లీన్గా మన పలకలో ఏ ఫలితాలు లేకపోతే ఈ జనన మరణ చక్రం నుంచి వెంటనే బయటకు వెళ్తాము. త్యక్త్వా కర్మఫలాసంజ్ఞం నిత్యతృప్తో నిరాశ్రయః కర్మణ్యపి ప్రవృత్తోపి నైవ కించిత్ కరోతి సహ. కర్మఫలాసక్తి త్యక్త్వ వదిలి నిత్యతృప్తో ఎప్పుడూ తృప్తిగా నిత్యము ఏది జరిగినా ఎప్పుడూ తృప్తితోనే ఉంటూ నిరాశ్రయ ఏది ఆశించకుండా ఏ కోరిక కోరుకోకుండా నిరాశ్రయ అంటే ఏదో కావాలి ఆశ్రయం ఇలా ఉండాలి అలా. మనకి చూడండి పెద్ద ఇల్లు కట్టుకోవాలి, ఇంకా పెద్ద ఇల్లు ఉంటే కంఫర్టబుల్గా ఉంటుంది అని అనుకుంటూ ఉంటాం కదా. సో అటువంటి కోరికలేమీ లేకుండా కర్మణ్యభి ప్రవృత్తోపి కర్మలన్నీ కూడా అభిప్రవృత్త అపి పూర్తిగా ఈ పనుల్లో లీనమైపోయి చేస్తున్న అన్ని పనులు నైవ కించిత్ కరోతి సహా కొంచెం కూడా అతను చేసినట్లు అవ్వదు అని చెప్పి చెప్తున్నారు అనమాట. అన్ని పనులు చేస్తున్నా అతను ఏ పని చేయని వాడే అవుతాడు అంటున్నారు. సో ఎప్పుడైతే ఈ కర్మఫలాల పట్ల మనం ఆసక్తిని వదిలి నిత్యము తృప్తిగానే ఉంటూ అది లేదు ఇది లేదని అసంతృప్తి లేకుండా, అసంతృప్తి లేకుండా ఎప్పుడు తృప్తిగా ఎవరు ఉంటారు? కోరికలు లేని వాళ్ళు కదా. సో అలా నిత్యము తృప్తిగా ఉంటూ కర్మఫలాల పట్ల ఆసక్తిని వదిలి నిత్యము తృప్తిగానే ఉంటూ మరి దేని అది కావాలి ఇది కావాలంటూ కోరుకోకుండా ఉండగలిగిన వాడు అన్ని రకాల కర్మలలోనూ నియుక్తుడైన కామ్యకర్మలు పనులు చేయనట్లే అవుతాడు. వాడు అన్ని పనులు చేస్తున్నా కూడా ఏ పని చేయనట్లే అవుతాడు అకర్త. ఏ పని చేయనట్లు అవడం ఏంటి? ఇన్ని పనులు చేసి పని చేయని వాడిని అనిపించుకుంటానా అనే సందేహం వస్తే ఇక్కడ అది కాదు అర్థం. మనకి కర్మలు చేశాము అంటే ఆసక్తితో బంధాలు ఏర్పడతాయి కదా. ఇలా కర్మ ఫలితాల మీద ఆసక్తి లేకుండా నువ్వు ఎన్ని పనులన్నా చెయ్యి, నీకు ఏ బంధము ఏర్పడదు అని అర్థం. కర్మ చేయని వాడు ఉంటే బంధాలు ఏర్పడవు. నువ్వు అన్ని పనులు చేస్తూనే ఉండొచ్చు, కానీ ఎప్పుడైతే నువ్వు ఇలా ప్రతిఫలాసక్తి లేకుండా చేస్తావో నువ్వు ఎన్ని పనులు చేసినా నీకు ఏ బంధాలు ఏర్పడవు. ఏ బంధాలు ఏర్పడవు అంటే ఏమిటి అర్థం? మరి నీకు జనన మరణ చక్రం నుంచి విముక్తి వస్తుంది. నిరాశీర్యత చిత్తాత్మ త్యక్త సర్వ పరిగ్రహ శారీరం కేవలం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. ఇలాంటి అండర్స్టాండింగ్ మనకు వచ్చినప్పుడు, ఇలాంటి అవగాహన వచ్చిన మనిషి వాళ్ళు మనస్సును బుద్ధిని కంట్రోల్లో పెట్టుకుని మరి నావి నావి నాది నాది అనేటటువంటి ఆ మమత్వం, ఆ అటాచ్మెంట్ని పక్కన పెట్టి కేవలం జీవిత అవసరాలు గడపడానికి కోసమే కర్మ చేస్తాడు. అంటే చాలా పనులు మనం కోరికలు ఎక్కువైపోయి ఉన్నదానికంటే ఎక్కువ కావాలి అనే విషయం కోసమే అవస్థలు పడుతూ ఉంటాం. మనం చేసే పనులు ఇంకా సంపాదించాలి, ఇంకా పెద్ద ఇల్లు కొనుక్కోవాలి, ఇంకా ఇంకా బ్యాంకులో బ్యాలెన్స్ పెరగాలి, ఉన్నది మనం తినడానికి ఉండడానికి కంఫర్టబుల్గా సరిపోయినా కూడా మరి తృప్తి అనేది ఉండదు. ఇంకా కావాలి, ఇంకా 10 తరాలకు సరిపడా మనం సమకూర్చి పెట్టాలి అంటూ ఇలా ఇంకా ఎంత ఉన్నా ఇంకా ఇంకా ఆశగా ఉంటుంది. కాబట్టి అలాంటి అటాచ్మెంట్ వదిలి తన జీవనం తను కంఫర్టబుల్గా గడుపుకోవడానికి అవసరమైన పనులు చేసుకోవాలి. అంతేగాని ఈ తాపత్రయాలతో ఇంకా ఇంకా కోరికలతో ఆ కోరికలు తీర్చుకోవడానికి కోసం విపరీతమైన అవస్థలు, విపరీతమైన కోరికలు పెంచుకోవద్దు. ఆ విధంగా ప్రవర్తిస్తూ వీళ్ళు పాపాలన్నిటి నుండి కూడా ప్రభావితులు కాకుండా ఉండొచ్చు. ఎప్పుడైతే తృప్తితో నీ జీవనం సాఫీగా జరగడానికి అవసరమైన కర్మల వరకు చేసుకుంటూ దురాశకు పోకుండా, ఇంకా ఇంకా ఎంత వచ్చినా తృప్తి లేకుండా ఇంకా ఏదో కావాలనేటటువంటి కోరికలతో అవస్థ పడకుండా ఎవరైతే ఈ రకంగా తృప్తితో ఉండగలుగుతారో
వాళ్ళు జీవితం గడవటానికి అవసరమైన పనుల వరకు చేసుకుంటూ వాళ్ళు ఏ పాప ఫలితాలతో ప్రభావితులు కాదు. మరి ఉన్నది చాలకుండా ఆశలు ఎక్కువై కోరికలు ఎక్కువైతే అవి తీర్చుకోవడానికి ఎన్నో ఒక్కొక్కసారి పాపాలు కూడా ఆ చేసే అవకాశం ఉంటుంది. యాదృచ్ఛా లాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి నా నిబధ్యతే. యాదృచ్ఛికంగా లభించిన దాంతో యాదృచ్ఛ లాభ సంతుష్టో, యాదృచ్ఛికంగా యథాలాపంగా లభించింది అనుకోకుండా దాంతో సంతుష్టుడైన వాడు, అంటే మనకి ఎంతవరకు ప్రాప్తమో అంతవరకు వచ్చింది అనుకుని సంతృష్టి పొందేవాడు. ద్వంద్వాతీతుడు అంటే ఈ ద్వంద్వాలు అంటే ఆపోజిట్స్. ఎగ్జాంపుల్స్ సుఖము, దుఃఖము, లాభము, నష్టము, శత్రువు, మిత్రుడు ఇలాంటివి. వీటన్నిటిలోనూ అతీతంగా ఉండేవాడు. అంటే సుఖమైన దుఃఖమైన ఒకే రకంగా ఉండేవాడు. లాభమైన నష్టమైన నిశ్చలత్వంతో ఉండేవాడు. శత్రువు అని లేకుండా మిత్రుడని లేకుండా అందరినీ సమత్వంతో చూసేవాడు. ఇతను ద్వంద్వాతీతుడు అని అర్థం అన్నమాట. ఇలా ఎప్పుడు కూడా యాదృచ్ఛికంగా అంటే వచ్చిన దాంతో సంతృప్తి చెందేవాడు, అందరితో సమత్వంతో ఉండేవాడు. విమత్సరుడు, మత్సరం అంటే ఏమిటి? జలసి, అసూయ. అసూయ లేనివాడు. మనకు అసూయలు ఎందుకు వస్తాయి? మన కోరిక తీరలేదు, పక్కవాడి కోరిక తీరింది, మనం ఏదో పెద్ద కారు కొనుక్కుందాం అంటే మనకు వీలవలేదు, వాడు కొనుక్కున్నాడు అని మనకి జలసి వస్తుంది ఉన్నవాళ్ళ మీద, ఆ కోరిక తీర్చుకున్న వాళ్ళ మీద. అలాంటివేవి లేనివాడు, జలసి లేనివాడు. సమ సిద్ధ అవసిద్ధ అంటే మరి జయం సిద్ధించిన అసిద్ధత్వం అంటే అపజయమైనా సరే సమత్వంతో ఉండేవాడు. పనిచేస్తాడు, కష్టపడి బద్ధకంగా కూర్చోడు, చేస్తాడు సిన్సియర్గానే, భగవత్ ప్రీత్యర్థం ఆయనకి నచ్చే విధంగా. కానీ దానివల్ల విజయం వచ్చిన అపజయం వచ్చిన సమత్వంతోనే ఉంటాడు. మరియు కృత్వాపి చేస్తున్నా కూడా నా నిబధ్యతే, అతను ఎప్పుడు బంధింపబడడు, ఇలాంటి భావంతో చేసేవాడు. సో వచ్చిన దానితో సంతృప్తి చెందేవాడు. అన్ని ఆపోజిట్ సమయాల్లోనూ ద్వంద్వాలన్నిటికీ అతీతంగా ఉండేవాడు. అసూయ లేనివాడు. జయమైన అపజయమైన ఒకే రకంగా స్థిరంగా ఉండేవాడు. అలాంటి మనిషి కర్మలు చేస్తున్నా కూడా ఎప్పుడు దేనికి బంధితుడు కాదు. సో కర్మ బంధాలు ఈ రకంగా చేస్తే ఏర్పడవు. సో వచ్చిన దాంతో తృప్తిపడు. మరి ద్వంద్వాల విషయంలో ఎఫెక్ట్ అవ్వకు, ఏదొచ్చినా సమత్వంతో ఉండు, అసూయ లేకుండా ఉండు, జయమైన అపజయమైన స్థిరంగా ఉండు అని చెప్పి ఇలా ఉన్నప్పుడు దేనికి బందీలు కాదు. గత సంజ్ఞస్య ముక్తస్య జ్ఞానావస్థిత చేతసః యజ్ఞయాచరతః కర్మ సమగ్రం ప్రవిలీయతే. సో గత సంజ్ఞస్య ఈ సంగత్వం, ఇటువంటి అటాచ్మెంట్ వదులుకుని ముక్తుడై ముక్తి పొందినవాడు జ్ఞానావస్థిత చేతసః అంటే దివ్యమైనటువంటి జ్ఞానంలో ఉన్నవాడు. చేతసః ఇటువంటి మనస్తత్వం ఉన్నవాడు, దివ్య జ్ఞాన మనస్తత్వంతో ఉన్నవాడు. యజ్ఞయాచరత, యజ్ఞాలు అన్నీ కూడా యజ్ఞంలాగా ఈ రకంగా కర్మని చేసి ఆచరించేవాడు. కర్మ సమగ్రం ప్రవిలీయతే, అతను పూర్తిగా దివ్యత్వంలోనే లీనమవుతాడు చెప్పి చెప్తున్నారు. సో ఎవరైతే ఈ సంగత్వం లేకుండా, సంగత్వం నుంచి అటాచ్మెంట్ ఏది? త్రిగుణాలు, ఈ పెట్టే కోరికలు, ఈ స్వభావాలు, ఈ కోరికలన్నిటి నుంచి బయటపడ్డవాడు. గత సంగస్య అటాచ్మెంట్స్ అన్నిటినీ పారద్రోలగలిగిన వాడు ముక్తుడై జ్ఞానావస్థ స్థితిలో సెట్ అయ్యి అతను పనులన్నీ చేస్తున్నా కూడా అతను దివ్యత్వంలోనే పూర్తిగా లీనమవుతాడు. ఈ ప్రకృతి త్రిగుణాలు వీటన్నిటి పట్ల అసంగత్వంతో దివ్య జ్ఞానంలో సంపూర్ణంగా ఈ రకంగా స్థితుడైన మనిషి అన్ని కర్మలు దివ్యత్వంలోనే చేస్తూ ఉంటాడు. దివ్యత్వంతో లీనమై, ఆ దివ్యత్వంలో లీనమై పనులు దివ్యమైన విధంగా ఇలా చేస్తాడు చెప్తాడు. ఇది
మొత్తం ఇంకా 3 శ్లోకాస్, 29 శ్లోకాస్. సో ఐ థింక్ ఈరోజు మొత్తం 42 శ్లోకాస్ ఉన్నాయి ఈ 4th చాప్టర్లో. సో 30 శ్లోకాస్ చూద్దాము. మిగిలినవి రేపు క్లాస్లో మండే ఫినిష్ చేయొచ్చు. ఆల్మోస్ట్ 23 చూసాం కదా. బ్రహ్మార్పణం బ్రహ్మహవీర్బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధినా. సో బ్రహ్మార్పణం, అంటే మరి ఈ బ్రహ్మతత్వం అంటే ఏమిటి? భగవతత్వం, ఆధ్యాత్మిక తత్వం. ఈ బ్రహ్మకు అర్పణ, అది ప్రధానం. బ్రహ్మ హవి అంటే ఈ బ్రహ్మమే బ్రహ్మతత్వానికి అర్పించి, బ్రహ్మమే హవి అంటే నెయ్యి. అలాగే బ్రహ్మ అగ్నౌ, బ్రహ్మ వీర్ బ్రహ్మ అగ్నౌ, బ్రహ్మమే ఆ అగ్ని అంటే ఇక్కడ యజ్ఞం ముందు అగ్ని ఉంటుంది కదా, ఆ అగ్ని. బ్రహ్మణ హృతం అంటే ఈ బ్రహ్మమే హృతం అంటే అర్పించబడేది కూడా బ్రహ్మమే. బ్రహ్మైవతేన అంటే దానితో పొందదగ్గది. గంతవ్యం అంటే పొందదగ్గది, ఈ బ్రహ్మమే పొందదగ్గది. బ్రహ్మ కర్మ సమాధిన. సో ఈ బ్రహ్మమే మరి సంపూర్ణత్వంతో అని చెప్తున్నారు. అంటే ఓవరాల్గా ఈ మీనింగ్ చూద్దాం. ఇది కొంచెం కన్ఫ్యూజింగ్ గా ఉండొచ్చు. భక్తి బ్రహ్మతత్వంలో సంపూర్ణంగా నిమగ్నుడైన వాడు, మరి ఇటువంటి సమత్వంలో సంపూర్ణంగా జ్ఞానంతో ఉన్న మనిషి భగవద్ధామాన్ని తప్పకుండా పొందుతాడు. స్వీకరించేది, అర్పించబడేది రెండు బ్రహ్మమే. అలాగే అంటే మరి ఇక్కడ ఆ యజ్ఞం చేసినప్పుడు మనం అగ్ని ముందు కూర్చుని అన్ని అగ్నిలో వేస్తూ ఉంటారంటే అగ్నిది ఏమనుకుని వేస్తున్నాం? భగవంతుడు అనుకుని సమర్పిస్తున్నాం. సో అగ్ని భగవంతుడే అంటున్నారు, అర్పించేది భగవంతుడే అంటున్నారు. ఆ అగ్నిలో వేయబడే ఆ హుతం, ఆ వస్తువు భగవంతుడే, అర్పించేవాడు భగవంతుడే, అన్నీ భగవంతుడే అనేటటువంటి ఆ మనస్తత్వం అన్నమాట. అలాంటి వాడు మరి అతడు ఆధ్యాత్మిక కర్మలలో రెండు బ్రహ్మమే అయినటువంటి ఆ ఆధ్యాత్మిక తత్వంలో ఉంటాడు. తప్పనిసరిగా భగవద్ధామాన్ని పొందుతాడు. ఈ బ్రహ్మ కర్మ సమాధిన, ఈ బ్రహ్మతత్వంతో అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో 40 శ్లోకాస్ ఉన్నాయి. మరి ఈరోజు తో ఆపుదాము. మళ్ళీ 25th శ్లోకా నుంచి మండే కంటిన్యూ చేద్దాం. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. తర్వాత హరిత మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. మాతాజీ నేమ్స్ అవి అడిగారు అందరూ. మరి మాతాజీ అడిగిన నేమ్స్ కొన్ని పెట్ల మాతాజీ, పేర్లోది ఫోన్ నెంబర్స్ అదే నేమ్స్ పెట్టుకున్నారు. నేను 2 days అడుగుతూనే ఉన్నాను మాతాజీ, వాళ్ళైతే ఏం రెస్పాండ్ అవ్వట్లేదు. మాతాజీ నేను లేట్ గా వచ్చాను ఈరోజు. ఆదిలక్ష్మి. ఆదిలక్ష్మి మాతాజీ నెంబర్ చాట్ బాక్స్ లో పెట్టండి మాతాజీ. మాతాజీ డైరెక్ట్ గా కూడా పెట్టొచ్చు మీరు చాట్ బాక్స్ లో. అందరికి మీరు చాట్ బటన్ గనుక నొక్కారంటే దాంట్లో మాతాజీ, ఆ మాతాజీ పేరు పక్కన 3 చుక్కలు ఉంటాయి. అక్కడ చాట్ అది గనక మీరు నొక్కితే మాతాజీ పేరు పక్కన ఆ 3 చుక్కల్లో ఉన్న చాట్ మాతాజీకి ఒక్కరికే వెళ్తుంది ఆ మెసేజ్. అందుకని మాతాజీకి డైరెక్ట్ గా ఆవిడకి ఒక్కరికే వెళ్ళేటట్లు పెట్టండి నంబర్. ఓకేనా?
సో ఇప్పుడు పెట్టగలిగితే ఇప్పుడు పెట్టేయండి, ఈ రోజుతో ఆ పని అయిపోతుంది మాతాజీకి. హరే కృష్ణ. చాట్ బాక్స్ ఓపెన్ అవ్వట్లేదు మాతాజీ నాది. ఏమిటి మాతాజీ? హరే కృష్ణ. ఇంకొకరు ఎవరైనా ఉన్నారా మాతాజీ? హరిత మాతాజీ. హరే కృష్ణ. మాతాజీ నాకు చెప్పండి మాతాజీ, మీ నెంబర్ రాసుకుంటాను మాతాజీ, ఒకవేళ మీకు పెట్టడం రాకపోతే. మాతాజీ చెప్పండి, నేను నెంబర్ చెప్పేస్తాను, రాసింది మాతాజీ. ఎవరు చెప్పండి. లేరు పెట్టేవాళ్ళు. పర్వాలేదు, చెప్పేయండి, మాతాజీ నోట్ చేసుకుంటారు. చెప్పండి మాతాజీ, రాసుకుంటాను. 9652 9652 77 77 0897 0897. 97. ఒకసారి చెప్తా చూడండి మాతాజీ. 9652 77 0897. ఆదిలక్ష్మి. ఓకే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇలా మాతాజీ, మీరేనా క్విజ్ లో సర్టిఫికెట్ రాలేదని అడిగారు కదా? హరే కృష్ణ. ఎవరు? నాకు రాలేదు, కానీ నేను అడగలేదు మాతాజీ. మొన్న వస్తుంది అన్నారు, రాలేదు ఇంతవరకు. అది అందరికి అట్లే ఉందంట మాతాజీ. 8:30 ఫిక్స్ అయింది, నేను చెక్ చేశాను. మీరేం చేయాలంటే మీకు స్క్రీన్ చూపిస్తాను, మీకు అర్థం అవుతుంది. కంప్లీటెడ్ అని మీకు ఉంది కదా, కంప్లీటెడ్ అని ఉంటుంది కదా, ఆ కంప్లీటెడ్ అన్న బటన్ ప్రక్కన మీకు ఒక చిన్న గుర్తు ఉంటుంది. ఆ గుర్తు మీద క్లిక్ చేస్తే మీ సర్టిఫికెట్ వెంటనే కనిపిస్తుంది మీకు. ఒక్క నిమిషం చూస్తాను, అది నేను నా స్క్రీన్ ఓపెన్ అయి ఉందేమో. నిన్న నేను ట్రై చేస్తే పని చేసింది. సో ఒక్క నిమిషం. ఎవరు? ఆదిలక్ష్మి. మీరు కాదు, జనరల్ గా ఇంకా చాలా మంది. స్వప్న మాతాజీ చెయ్యి రేజ్ చేశారు. ఏదైనా క్వశ్చన్ ఉంటే చూద్దాము. ముందు ఈ క్విజ్ చూపిస్తాను. క్విజ్ క్వశ్చన్ అయితే అందరూ చూపిస్తానికి ఇప్పుడు నేను స్క్రీన్ ఓపెన్ చేస్తున్నా. ఒక్క నిమిషం వెయిట్ చేయండి. కోర్స్ కంప్లీటెడ్. ఓకే, సో హరే కృష్ణ షేర్ చేస్తా, సూపర్. ఓకే, స్క్రీన్ కనిపిస్తోందా అందరికి? కనిపిస్తుంది. ఓకే, సో మై అకౌంట్ అని ఇక్కడ ఉంది, పైన కనిపిస్తోంది కదా. అందరినీ అడుగుతున్నాను, మై అకౌంట్ కనిపిస్తోందా? ఆ మై అకౌంట్ లోకి వెళ్ళినప్పుడు మీరు ఇప్పుడు నేను నా అకౌంట్ లో ఉన్నాను. మీరు లాగిన్ అయినప్పుడు ఎప్పుడైనా ఆ మై అకౌంట్ లోకి వెళ్తే మీకు మీ అకౌంట్ పేజ్ కనిపిస్తుంది. నా అకౌంట్ పేజ్ ఇలా ఉన్నది అన్నమాట. ఎందుకంటే నేను అన్ని క్విజులు కంప్లీట్ చేసేసాను. చూడండి, 1 కోర్స్ తీసుకున్నాను, 18 రోజులు వీటిలో గీత అన్న కోర్స్ తీసుకున్నాను. ఆ అన్ని కంప్లీట్ చేసేసాను. అందులో క్విజులు అన్ని కంప్లీట్ చేశాను. నా సర్టిఫికెట్స్ మీద కూడా 1 అని వచ్చింది. అంటే నాకు ఒక సర్టిఫికెట్ వచ్చింది, ఆ 18 రోజుల కోర్స్ తాలూకు సర్టిఫికెట్ వచ్చింది. ఇక్కడ కింద నా కోర్స్ ఏమిటో చెప్తున్నారు, అండర్స్టాండ్ గీత ఇన్ 18 days తెలుగు. సో నేను తెలుగులో మీరందరూ కూడా మరి అది తీసుకునే కదా క్విజ్ చేశారు. సో మీకు కూడా క్విజులన్నీ పూర్తి చేస్తే ఇలా కనిపించాలి. అండర్స్టాండ్, ఇక్కడ టిక్ మార్కు, అండర్స్టాండ్ గీత ఇన్ 18 days డాష్ తెలుగు, కంప్లీట్, అన్నీ కంప్లీట్ చేసేసాను. ఈ పక్కన మీకు ఇది కనిపిస్తోంది, ఈ గుర్తు చూస్తున్నారా? దాని మీద నేను నొక్కుతున్నా, చేశాను. క్లిక్ చేస్తే ఇదిగో ఇప్పుడు సర్టిఫికెట్ కనిపిస్తోందా నాది అందరికి? సో అదన్నమాట. అంటే నేను పేరు పెట్టలేదు, అందుకని ఇలా కనిపిస్తోంది. మీ పేరు పెడితే మీరు రిజిస్టర్ చేసుకున్నప్పుడు ఏ పేరు ఉంటుందో ఆ పేరు ఇక్కడ కనిపిస్తుంది అన్నమాట. ఓకే, అది ట్రై చేసి చూడండి అందరూ. ఓకే, హరే కృష్ణ. ఓకేనా? సో మీరు ఏమిటి మాతాజీ? హరే కృష్ణ. అది మీ తర్వాత ట్రై చేసి
అది మళ్ళీ వర్కౌట్ ఒకసారి అవుతుంది. తెలియజేయండి మాతాజీ. ఇంకా తెలియజేసేది ఏమీ లేదు ప్రభుజీ. ఈ స్క్రీన్ మీరు లాగిన్ అవ్వాలి. మీరు లాగిన్ అయితేనే క్విజ్లన్నీ చేయగలిగి ఉంటారు. సో అలా మళ్ళీ లాగిన్ అయిన తర్వాత మీ అకౌంట్లోకి వెళ్ళండి. చూపిస్తున్నాను, కనిపిస్తోందా? మై అకౌంట్ అని కనిపిస్తుంది. ఆ పై అకౌంట్లోకి నొక్కితే మీరు గనక అన్ని క్విజ్లు చేస్తే ఇదే విధంగా కనిపించాలి. ఇప్పుడు నేను మై అకౌంట్ మళ్ళీ నొక్కాను. ఆల్రెడీ మై అకౌంట్లో ఉన్నాను ఆ పేజీలో. మీ అందరికీ చూపించడం కోసం మళ్ళీ అకౌంట్లోకి వెళ్ళి ఇదిగో మై అకౌంట్ని మళ్ళీ క్లిక్ చేస్తున్నా. ఇదిగో కనిపిస్తోందా పైన? అది క్లిక్ చేస్తే ఇదే పేజ్ వస్తుంది. మీరు కనుక అన్ని కోర్సులు ఫిలప్ చేస్తే ఈ రకంగా కంప్లీట్ అని రావాలి. కంప్లీట్ చేయలేదనుకోండి మీరు అన్ని క్విజులు, అప్పుడు చూడండి నేను ఇది నొక్కాను, డీటెయిల్స్ చూడొచ్చు. ఇది నొక్కితే డీటెయిల్స్ ఏమని ఉంది? కోర్స్ ప్రోగ్రెస్ 100% కంప్లీట్, 18/18 అన్ని క్విజులు చేసేసా. మీరు ఒకటే చేస్తే 1/18 ఇక్కడెక్కడో 20% కంప్లీట్ అని వస్తుంది. సో 18 చేసినాక 100% కంప్లీట్, 18/18 అని వస్తుంది. అలా అంతేకాకుండా ఇది ఈ క్విజులు అన్నీ కూడా కనిపిస్తాయి. క్విజ్లో మార్కులు కనిపిస్తాయి. అన్ని క్విజుల్లో మీకు కనీసం 70% రావాలి. వస్తే అన్ని పాస్ అయితే అప్పుడు మీకు 100% కంప్లీట్ అని చెప్పి వస్తుంది. అప్పుడు మీకు ఈ గుర్తు కంప్లీట్ పక్కన ఈ గుర్తు కనిపిస్తుంది పైనే. ఓకే, ఈ గుర్తు మీద మీరు అది సర్టిఫికెట్ గుర్తు. అది కనిపించింది అంటే మీరు 18 100% కంప్లీట్ చేశారని అర్థం. మీకు ఆ సర్టిఫికెట్ కావాలంటే దాని మీద క్లిక్ చేస్తాము. క్లిక్ చేస్తే మీకు సర్టిఫికెట్ కనిపిస్తుంది. అప్పుడు మీరు దాన్ని డౌన్లోడ్ చేసుకుని ప్రింట్ చేసుకోవచ్చు. ఓకే, సో అది. సో ట్రై చేసి చూడండి. ముందు లాగిన్ అవ్వాలి. లాగిన్ అవ్వాలంటే ముందు మీరు అసలు ఇంతవరకు ఈ క్విజే ట్రై చేయకపోతే ముందు రిజిస్టర్ క్విజ్లోకి వెళ్ళి రిజిస్టర్ చేసుకుని ఆ తర్వాత లాగిన్ అయ్యి ఆ తర్వాత ఈ క్విజులన్నీ పూర్తి చేసి ఆ తర్వాత 100% క్విజులు కంప్లీట్ చేసిన తర్వాతే మీకు ఈ సర్టిఫికెట్ అనేది కనిపిస్తుంది అన్నమాట అక్కడ. ఓకే, సో ఓకే మాతాజీ. అది హరే కృష్ణ. సో అది ట్రై చేసి అందరూ ఆ విధంగా సర్టిఫికెట్ని చూడటానికి ట్రై చేయండి. ఎంతోమంది క్విజులు కంప్లీట్ చేశాను, సర్టిఫికెట్ లేదన్నారు. ఇప్పుడు అది పొరపాటు ఏదో జరిగి టెక్నికల్గా వాళ్ళు ఫిక్స్ చేశారు, కనిపిస్తోంది. నేను చెక్ చేసి మీకు కూడా అందుకే చూపించాను. హరే కృష్ణ. మరి మళ్ళీ మండే ఈ క్లాస్ కంటిన్యూ చేద్దాము. అందరికీ ధన్యవాదాలు. హరిత మాతాజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వచ్చింది మాతాజీ సర్టిఫికేట్. వెరీ గుడ్, వెరీ గుడ్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.